มาเด้อพี่น้องกินข้าว มื้อนี้กินข้าวกับอะไรคะ ทอดหมูพี่น้อง นี่กินนมถั่วเหลืองไปก่อน แค่นี้ก็พอเนาะ นมถั่วเหลืองนี่เฮ็ดเองพี่น้อง กินทุกมื้อ สกัดดับดาวรุ่ง ให้ได้กินข้าวได้หน่อย กินนมถั่วเหลืองไปสองแก้วแล้วพี่น้อง มีหมู่ถามว่าเป็นคนอีสานเป็นหยังเห็นที่ใดกินแต่ข้าวสวย มื้อนี้จัดแล้วเด้อ มีการจัด ข้าวเหนียวพี่น้อง ข้าวเหนียวกล่องบักใหญ่ เดินทางไกลนะคะ มาจากอุดรซิตี้ มาเด้อพี่น้องกินข้าว ลูกชาวนา พ่อแม่เฮ็ดนาพี่น้อง เฮาก็เวลากลับบ้าน ข้อยกลับปีใหม่นะ ข้อยก็ใส่กระสอบมาจั่งซี้นะพี่น้อง เอามากิน บ่ต้องซื้อข้าว หมดปีบ่ต้องซื้อข้าว ซื้อแต่กับกินพี่น้อง คิดถึงบ้านแล้ว กินข้าวเหนียวแล้วก็คิดถึงบ้านนะ อยากกลับไปใช้ชีวิตที่ต่างจังหวัด มันมีความสุขดี ว่าเฮาก็มีภาระหน้าที่ที่ต้องอยู่ที่นี่ ตุ๊บตุ๊บ อีกบ่นานพี่น้อง จะไปเป็นชาวนา จะไปอยู่กับพ่อกับแม่ค่ะ สำนึกในบ้านเกิด อยู่อุดรซิตี้พี่น้อง เวลากินข้าวเหนียวนี่ คิดถึงเฮือน สังเกตเนาะ ตอนเป็นเด็กน้อย กินทีละกล่องส่ำนี้เลยพี่น้อง มันแซ่บแซ่บ อันนี้กินส่ำนี้ก็ ปั้นเดียวมันก็อิ่มแล้วพี่น้อง ถ้าเฮากินข้าวสวยนี่ ข้าวสวยมันกินกับหยังก็ได้นะ แต่ว่าข้าวเหนียวนี่ ต้องเป็นพวกส้มตำ ทอดหมู ทอดปลากินกับก็แซ่บ ข้าวเหนียวก็กินกับหยังก็แซ่บคือกันนะพี่น้อง กินเล่นๆ ซื่อๆ ก็แซ่บ ข้อยกินส่ำนี้ล่ะ ข้อยกินกับกล้วย ผู้เฒ่าน้อยอีกแล้ว ผู้เฒ่าอีกแล้ว ผู้ใดมาเห็นก็กดติดตามให้แหน่เด้อจ้า อยากมีหมู่ เลิฟๆ